އެންމެ އުފާވާ ކަމަކީ އެހެން ސީދާ ބުނަން ތަންކޮޅެއް ދަތި. އެހެން ނަމަވެސް އެއްކަމެއް ފާހަގަކުރަން ކުރާނީ ދިއްދޫގެ ރައްޔިތުންގެ ހިތްހެޔޮކަން، އެކުވެރި މާހައުލެއް ވަރަށް އެރަށުގަ މި އޮންނަނީ. ދެން ޖަޝްނަށް އާ ރަހްމަތްތެރިން ވެސް ލިބުނު މި ދަތުރުގަ. ދެން އަދި ޖަޝްނަށް ފާހަގަކުރެވުނު ކަމަކީ ދިއްދޫގެ ރައްޔިތުން ވަރަށް އުއްމީދު ކުރާ ކަމެއް މީ އެއާޕޯޓެއް އެ ރަށުގަ އެޅިގެން ދިޔުމަކީ. ދިއްދޫއަކީ ހަމަ ޔަގީނުން ވެސް ހާ އަލިފް އަތޮޅުގެ ވެރިކަން ކުރާ ރަށް. އަދި ހަމަ ފަހުރެއް ކަމަށް ހަމަ ގަބޫލު ކުރާ ރަށެއް އެއީ. އެހެންވީމަ އެފަދަ މުހިއްމު ރަށެއްގަ އެއާޕޯޓެއް އެޅިގެން ދިޔުމަކީ އެ ސަރަހައްދު ދެކިލަން އަންނަން ބޭނުންވާ ފަތުރުވެރިންނަށް ވެސް ހުޅުވޭ ދޮރެއް. އަދި ހަމަ އެހެންމެ އެރަށުގެ ރައްޔިތުންނަށް ވެސް ހަމަ ފަސޭހަވާނެ ކަމެއް އެއީ. ދަތުރުފަތުރު ކޮށް އުޅެން އެއާޕޯޓެއް އެޅީމަ. ކަނޑުގެ މަގު އެކަންޏެއް ނޫން، ވައިގެ މަގު މިހާރު ވެއްޖެ ވާގޮތަކީ މި ހަނިމާދުއަށް ގޮއްސަ ދެން މި ދެވެނީ. އެހެންވީމަ އެގޮތަށް އެކަމަށް ވެސް ލިބިގެންދާ ލުއިފަސޭހަކަމެއް ނުވަތަ ކަނެކްޓިވިޓީގެ ގޮތުން ބަލާއިރު ލިބޭ ކުރިއެރުމެއް ކަމަށް ފާހަގަ ކުރަނީ. ދެން ޒައި ދިޔައިންތަ ދިއްދޫއަށް؟ އެއްވެސް އިރެއްގަ ދިޔައިންތަ؟ ދިއްދޫއަށް ޒައިއަށް ދެވިފައެއް ނެތޭ. ދެވިފައެއް ނެތް. އެހެން ޖަޝްން ހަމަ ރެކޮމެންޑް ކުރާނަން ޒައި ވެސް ފުރުސަތެއް ލިބިއްޖެ ނަމަ، ދިއްދޫއަށް އެއްފަހަރު ނަމަވެސް ޒިޔާރަތް ކޮށްލަން. ހަމަ ވަރަށް ތަފާތު ތަޖުރިބާއެއް ކުރެވޭނެ. ދެން އަޅުގަނޑުމެން ދިއްދޫގެ ވާހަކަ ދައްކާއިރު، މައިގަނޑު ގޮތެއްގަ މިއަދު ހަބަރުތަކުގަ ވެސް ފާހަގަ ކުރިން ދިއްދޫގެ އެއާޕޯޓް އެޅުމަށްޓަކާ ބިން ހިއްކުމުގެ މަޝްރޫއު ފެށީއޭ. މީ ހަގީގަތުގަ ވަރަށް މުހިއްމު ޑިވެލޮޕްމަންޓެއް ނުވަތަ މީ ވަރަށް ރަނގަޅު ކަމެއް ކަމަށް މި ފާހަގަ ކުރަނީ. އެއީ ވަރަށް ގިނަ އަދަދެއްގެ ރައްޔިތުން ދެކެމުން އައި ހުވަފެނެއްގެ ހަގީގަތުގެ ކުލަ ޖެހިގެން މި އައީ. ދެން ބިން ހިއްކުމުގެ ވާހަކަ ދައްކާއިރު ޖަޝްން ކުށަކަށް ނުވާނަމަ 115 ހެކްޓަރުގެ ބިން މި ހިއްކަނީ. އެކަމަކު ޖަޝްންމެން މިތާ ސްޓޫޑިއޯގަ ތިބެގެން މި ވާހަކަ ދެއްކުމަށް ވުރެ ބޮޑަށް ސީދާ ދިއްދޫގެ ބޭފުޅަކާ ގުޅައިގެން އެ މައުލޫމާތު ހޯދުމަށް މަސައްކަތް ކުރުމަކީ އެންމެ އައުލާ، އެންމެ މުނާސަބު ގޮތް ކަމުގަ ނޫނީ ނުވާނެ. އެކަން ކުރެވޭތޯ މަސައްކަތް މި ކުރަނީ. އެހެންނު ޒައި؟ އެހެން. އެހެންމަ ދިއްދޫގެ ވާހަކަތައް އަޅުމެން ހަމަ ގެނެސް ދެވޭތޯ މަސައްކަތް ކުރަމުން މި ގެންދަނީ. ދެން މިހާ ހިސާބުން އެހެންވީމަ ވަރަށް ގިނަ ވާހަކަ ދެއްކިއްޖެ އަޅުމެންނަށް. ދެން މިހާ ހިސާބުން މި ދިއްދޫގެ ކިހިނެއް ވާނީ؟ އާދެ، އަޅުންމެން މިހާރު މި ބައްދަލު ކޮށްލަނީ ސީދާ ދިއްދޫގަ ހަމަ ހުންނެވި ބޭފުޅަކާ އިނގޭތޯ. މި އަޅުން ދަންނަވާނެ ހަމަ އާދައިގެ ބޭފުޅެއް ނޫނޭ. އަޅުންމެންނާ މިވަގުތު ވީޑިއޯ މެދުވެރިކޮށް ގުޅިފަ މިހިރީ ހާ އަލިފް ދިއްދޫގެ އެއާޕޯޓް މަޝްރޫއުގެ އަޕްޑޭޓް ދެވުމަށްޓަކާ މި ދިއްދޫގެ އަތޮޅު ކައުންސިލްގެ ސެކްރެޓަރީ ޖެނެރަލް އަބްދުލް ލަތީފް ހަސަންއާ. އަބްދުލް ލަތީފް. އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ. އަޅުގަނޑު އަޑު ލިބޭތޯ؟ އާދެ. އާދެ. ވަރަށް އުފާވެއްޖެ އިނގޭތޯ ދިމާވީމަ މިގޮތަށް ވެސް އަލުން. އާދެ. އާދެ. މި އަޅުގަނޑު ވަރަށް ބޮޑަށް ހިތްހަމަޖެހުން ލިބިއްޖެ އަނެއްކާސް ހަމަ ޒައިއާ ބައްދަލުވީމަ. އަޅުމެންނަށް ހަމަ މި ވަރަށް އުފާވެރި ވަރަށް ޚާއްޞަ ދުވަހެއް އިއްޔެއަކީ އިނގޭތޯ. އަޅުމެންގެ މި ވަރަށް ދިގު މުއްދަތެއްގަ ދިއްދޫ ރައްޔިތުންގެ ވަރަށް ގަދީމީ ވިސްނުމެއް އިނގޭތޯ. އަޅުމެންނަށް އިއްޔެ މި ދިވެހިރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ދިއްދޫއަށް ވެވަޑައިގެންނެވި ވައުދުފުޅުތައް ތެރޭގަ އެންމެ މުހިންމު އެއް ވައުދުފުޅަކީ ދިއްދޫ ބިން ހިއްކުމާ އަދި އެއާޕޯޓު ތަރައްގީ ކުރުން. އެހެންވެ އިއްޔެގެ މަޝްރޫއު ފެށިގެން އެދިޔައީ އަޅުމެންގެ ފިނޭންސް މިނިސްޓަރު ޒަމީރު ވަޑައިގެން އެ މަޝްރޫއު އަނެއް އިނޮގްރޭޓް ކޮށްދެއްވައިފި. އަދި އަޅުމެންގެ އެމްޕީ އަބްދުލް ލަތީފް މުޙައްމަދު ބައިވެރިވެވަޑައިގެންނެވި. އަދި އެމްސީއެލްގެ ސީއީއޯ ވަޑައިގެންނެވި. އެހެން ގޮސް އިއްޔެއަކީ ހަމަ ޔަގީންވެސް އިއްޔެ ހަވީރުން ފެށިގެން ދިއްދުއަށް ވަރަށް އުޖާލާ، ވަރަށް ރޯޝަން ދުވަހެއް އިނގޭތޯ. އަޅުމެން މިތިބީ ވަރަށް ހަމަ އުފަލުން. ދެން އަޅުމެން މިހާ ބޮޑު މަޝްރޫއެއް ދިއްދޫގެ ތާރީހުގަ، ދިއްދޫގެ މިހާރު އޮތް ޗާޓު، ދިއްދޫގެ ޗާޓު ތާރީހުގެ ތެރެއިން އަނެއްކާސް ހަމަ އާ ޗާޓަކަށް ބަދަލުވެގެން ދާ ދުވަސް އިއްޔެ، ދިޔަ ދުވަސް އިއްޔެއަކީ. ދެން އަޅުމެން މިތިބީ އެކަމުގަ ވަރަށް ހިތްހަމަޖެހިގެން. ދެން އަޅުމެން އިނގޭ އެއްކަމެއް އެބައި ހަގީގަތުގަސް. އަޅުމެންގެ މި މަޝްރޫއުގެ ސަބަބުން އަޅުމެންނަށް ޒަމާނުއްސުރެން އަޅުމެން ދެކެމުން އައި ހުވަފެން ހަގީގަތަކަށް ވުމުގެ ފުރުސަތު އަޅުމެންނަށް ހުޅުވިގެން އެދިޔައީ. ދެން ދިއްދުއަކީ ހާ އަލިފް އަތޮޅުގެ އެންމެ ބޮޑު އެއް އާބާދީއެއް ހިއްސާކުރާ އެއްރަށް. އަދި އަތޮޅުގެ ހުރިހާ ރަށަކަށް އަދި ހާއްސަކޮށް ހަމަ މި ރާއްޖޭގެ ރަށެއްގެ ވެރިކަން ކުރާ މިހާ ބޮޑު އާބާދީއެއްގެ އަޅުމެން އެންމެ އުފާވާ އެއްކަމަކީ އަޅުމެންގެ ރައްޔިތުންނަކީ ކުށުގެ ވެށިން ބަރީއަވެ ތިބި މި މާތް އިސްލާމް ދީނުގެ ރިވެތި އުސޫލުތައް ހިފަހައްޓާ އަދި އަބަދުވެސް އެ އޮންނަ ވެރިކަމުގެ ނިޒާމަކަށް ތާއީދުކޮށް، ވެރިންގެ ފަހަތްޕުޅުން އެ ބޭފުޅުންގެ ފުޓްސްޓެޕް ހަމަ ފޮލޯ ކުރައްވާ ރައްޔިތެއް ދިރިއުޅޭ، ވަރަށް ސާދާ ރައްޔިތެއް ދިރިއުޅޭ ރަށެއް. އެމަ އިއްޔެ އަޅުމެންނަށް އެ ފެނުނު މަންޒަރު އަޅުމެންގެ ރަށުގެ ކޮންމެ މީހެއްގެ މޫނުމަތިން ފެންނަނީ އުފާވެރިކަމުގެ ޝުޢޫރު، ހިނިތުންވުން، އެކަކު އަނެކަކަށް ފެންނައިރު ބުނާ ކަހަލަ. ދެން އަޅުމެންގެ ހިތްދަތި ދުވަސްތައް އަޅުމެންނާ އަލްވަދާ ކިޔުމުގެ ފުރުސަތު އައިސް އަޅުމެންނާ ބައްދަލުކޮށްފިއޭ. އަޅުމެން ހުރިހާ އެންމެން ޤައުމިއްޔަތު އެންމެ މުހިއްމު އިސް ކަމެއްގެ ގޮތުގަ ދެކިގެން، އަޅުމެން އެންމެން އެކީގަ އަހުވަންތަކަމާ އަޅުމެން ދިރިއުޅޭ ވެށި ތަރައްގީ ކުރަމާ ހިނގާށޭ. ދެން އަޅުމެންނަށް ލިބުނު މި ފުރުސަތުގެ އެންމެ މުހިއްމު އެއްކަމަކަށް ވާނެ، މި ހާލިފަތޮޅުގަ މިހިރި ހަމަ މީހުން ދިރިއުޅޭ ހުރިހާ ރަށެއް އިނގޭތޯ. ދެން އަޅުމެންނަކީ ހާލިފަތޮޅު ހަމަ ޚިދްމަތް ކުރުމުގެ ހަމަ މި އިންޝާﷲ ޓްރެކް ރެކޯޑެއް އޮންނާނެ. ދެން ޖައިސަމަށް ރަނގަޅަށް ހަމަ އެނގިވަޑައިގަންނަވާނެ، މީރާ އެނގިވަޑައިގަންނަވާނެ. ދެން އަތޮޅު ވަށައިގެން މިހިރި ހުރިހާ ރަށެއްގެ ރައްޔިތުންނަކީ ދިއްދުއަށް ވަރަށް ތާއީދުކުރާ، ދިއްދުއަށް ވަރަށް ރަޙްމަތްތެރި ރައްޔިތުންތަކެއް ދިރިއުޅޭ ހަމަ ރައްޔިތެއް. އެހެންވީމަ އަޅުމެންގެ އުއްމީދަކީ ދިއްދޫ އިޤްތިޞާދީ ގޮތުން ވަރަށް ބޮޑު ހަބަކަށް ވެގެން ބަދަލުވެގެން ދާނެ. ދެން ދިއްދޫ ހިއްކާ ނިމޭއިރު 115 ހެކްޓަރ، ދެންމެ ޖައިލަމް ތި ވިދާޅުވި ފަދައިން 115 ހެކްޓަރގެ ބިން ހިއްކާއިރު މާލެއަށްވުރެ، ފުރަ މާލެއަށްވުރެ ދިއްދޫ ބޮޑުވާނެ ކަމަށް އަޅުގަނޑަށް ޚަބަރުތައް މި ލިބެނީ. އެހެންވީމަ ދިއްދޫގެ ބޯހިޔާވަހިކަމާ އަދި ދިއްދޫގެ އުމްރާނީ ތަރައްގީއާ ދިއްދުއަށް މިވަގުތު ކުރަންޖެހޭ ހުރިހާ ކަންކަމެއްގެ ހައްލު ހޯދާދިނުމުގަ ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާގެ ވިސްނުންފުޅު، ދުރު ވިސްނުމުގެ ވިސްނުންފުޅު މިކަމުން އަޅުމެންނަށް ހަމަ މި ސާބިތުކޮށްދޭ. އެހެންވީމަ ރަށެއްގެ ރައްޔިތުންނަށް ހާއްސަކޮށް އަތޮޅެއްގެ އެންމެ ބޮޑު އާބާދީގެ ރައްޔިތުން ބޭނުންވާނެ އެންމެ މުހިއްމު އެއްކަމަކީ އެ ރަށެއް ތަރައްގީވެގެން ދިޔުން. އެހެންވީމަ ދިއްދުއަށް މި ލިބޭ ތަރައްގީއާ މި ކަންކަމަކީ ހަމަ ޔަގީނުވެސް ރަށުގެ މިސާލަކަށް ބަލަމާ ޓޫރިޒަމް ސެކްޓަރއަށް އަންނާނެ ބަދަލު. ރަށްފުށުގެ މި އަނެއް އަޅުމެން މި ކިޔާ ލޯކަލް ޓޫރިޒަމް ބިމުގެ އެހާ ބޮޑު ތަނަވަސްކަމެއް ލިބުނީމަ، ހަމަ އެކަމަށްވެސް ފުރުސަތު އޮންނާނެ. ދެން ރަށުގަ ބޭނުންކުރެވޭ އެކި އެކި އިމާރާތްތަކާ އަދި ހާއްސަކޮށް މިހާރު ދިއްދޫގެ ވަރަށް ގިނަ އަދަދެއްގެ ރަށުން ބޭރު މީހުން ތައުލީމަށްޓަކާ ހަމަ ދިއްދުއަށް އައިސް އެބަ ތިބި އިނގޭތޯ، ތައުލީމް ހާސިލްކުރުމަށްޓަކާ. ދެން ދިއްދުއަކީ ޒަމާނުއްސުރެވެސް ހާލިފަތޮޅުގަ އިލްމީ ގޮތުން އެންމެ ވަރުގަދަ އެއް ތަނބު، އެއް ނާރެސް. އެހެންވީމަ މި އަތޮޅުތެރޭގެ ގިނަ ރަށްރަށުގެ ރައީސުންނަށް، ގިނަ ބޭފުޅުންނަށް އަދި ކުރީގެ ކަތީބުންގެ ދުވަސްވަރު މި ލާމަރުކަޒީ ގާނޫނުން ކައުންސިލްތައް ނުއުފެދޭ ދުވަސްވަރު ގިނަ ރަށްރަށުގެ ކަތީބުންނާ ހަމަ އެރަށުގެ އިސް ކަނބަށުގާ ބޭފުޅުންނަކީ ހަމަ ދިއްދޫގެ ގްރެޖުއޭޓުންނޭ ދެންނެވިޔަސް ހަގީގަތުގަ ހަމަ ދޮގަކަށް ނުވާނެ. އެހެންވީމަ ދިއްދުއާ ދޭތެރޭގަ އާދެ، އަބްދުލް ލަތީފް ތި ފާހަގަކުރެއްވި ކަންކަން އަޅުގަނޑަށްވެސް ހަމަ ފެނުނު އިނގޭތޯ. އަޅުގަނޑަށް ތަޖުރިބާ ކުރެވުނު ހަމަ ދިއްދުއަކީ ކުށް މަދު އަމާން ވަރަށް ސާދާ ރައްޔިތުންތަކެއް ދިރިއުޅެމުންދާ ރަށެއް. ދެން އަޅުގަނޑު ހިތަށް އަރަނީ މި އެއާޕޯޓްގެ މަޝްރޫއު ކިހާ ވަރަކަށްތޯ ގުޅިފަވަނީ ރައްޔިތުންގެ އުއްމީދުތަކާ ހުވަފެންތަކާ؟ އަދި ޝައްކެއް ނެތް އިނގޭތޯ. އަޅުން މީ ހދ. ހަނިމާދޫގެ ހައެއްކަ އަހަރު އެތަނުގެ ސްކޫލުގެ އެންމެ އިސްވެރިޔަކަށް މަސައްކަތް ކުރި ޚާދިމެއް. އަޅުގަނޑާ ހަނިމާދޫ ރައްޔިތުންނާ ވެސް އޮތީ ވަރަށް ގާތް އަހުވަންތަ ގުޅުން އިނގޭތޯ. އަޅުގަނޑު އެތަނުގަ މި ތައުލީމީ ނިޒާމް ހަރުދަނާ ކުރުމަށްޓަކާ ސައިންސް ސްޓްރީމާ ކޮމާސް ސްޓްރީމް އެސްޓެބްލިޝް ކުރީ އަޅުގަނޑުގެ މުއައްލިމީ ކަމުގެ ދަށުގަ ވަރަށް ހީވާގި ޓީޗަރުންތަކާއެކު. އެހެންވީމަ އަޅުގަނޑަށް ފާހަގަކުރެވެނީ އަޅުގަނޑު މަންމަވެސް ހަމަ މި ދުނިޔޭގެ ހެޔޮ ހާލުގަ ހުންނެވިއިރު، އަޅުގަނޑު މަންމަޔާ ބައްދަލުކުރަން ބޭނުންވެއްޖެނަމަ، އަޅުގަނޑު ރީތިވެލައިގެން ފެންވަރައިގެން ހަމަ ބެގީ ކޮށްލައިގެން ވަރަށް ނަލަވެގެން ދާއިރު، އެހާ ސެންޓުގެ މީރު ވަސް މަންމަޔަށް ހަމަ ބުނާނެ ހާދަ ތާޒާކޮށްނޭ ތިހުރީ. އަދި ސެންޓު ވަސް ނުކެނޑޭ. ކޮންތާކުހޭ ތިއައީ؟ އަޅުގަނޑު ދަންނަވާ މޭ އަޅުގަނޑުގެ މަންޒިލް ހަނިމާދޫ ނޫންތޯ އަޅުގަނޑު މަސައްކަތް ކުރަނީ. އެހެންވީމަ އަޅުގަނޑަށް އިހުސާސް ކުރެވެނީ ދިއްދޫ ރައްޔިތުން އިނގޭތޯ، ހާއްސަކޮށް 5000 އާބާދީގެ ރައްޔިތުންނާ އަދި ހާއްސަކޮށް އަތޮޅުގަ ހުރިހާ ކަމަކަށް ބަރޯސާ ވެފަ އޮންނަނީ ހަމަ ދިއްދުއަށް. އެހެންވީމަ އަތޮޅަށް ލިބިގެންދާނެ ކުރިއެރުން، ރައްޔިތުންގެ ޖީބަށް ލުއިފަސޭހަކަމާ އަދި ހާއްސަކޮށް އަތޮޅު ހޮސްޕިޓަލް ޓާޝަރީ ފެންވަރަށް ފަރުމާ ކުރެވިގެން ދާއިރު، މިހާރު ރައީސުލްޖުމްހޫރިއްޔާގެ އަނެއް ވައުދުފުޅުތައް ތެރޭގަ ދިއްދޫގެ އެ ހޮސްޕިޓަލުގެ މަސައްކަތް، އަމަލީ މަސައްކަތް ފެށިގެން ވަރަށް ބާރު ސްޕީޑެއްގަ ކުރިއަށް އެބަދޭ. އެހެންވީމަ މި އަޅުގަނޑުމެން މާލެ ދާން އަދި އަތޮޅުގެ ރައްޔިތުން މާލެ ދާން ވިޔަސް ވަށައިގެން މިހިރި އެތައްވަރީގެ ހުރިހާ ރަށްރަށާ އަދި ހާއްސަކޮށް ދަށްބިތުގެ ރަށްރަށާ ނުވަވަރަކަށް ރަށް އެބައިން ހަމަ. މިއިން ކޮންމެ ރަށަކުން ދިއްދުއަށް މި އާދެވޭނެ މި 11 މިނިޓާ 15 މިނިޓާ ދެމެދު އިނގޭތޯ ވަގުތުކޮޅެއްގަ. އެހެންވީމަ އެހާ ފަސޭހަ އިނގޭތޯ ޚިދުމަތްތައް ފަސޭހައިން ލިބިފަ، އަދި ދިއްދޫގެ މި ސްކޫލްގެ ތައުލީމީ ނިޒާމް ރަނގަޅުވެފަ، އިލްމީ ގޮތުން ރަނގަޅު ރަށެއް ވީމަ، އެހެންވީމަ އަޅުގަނޑުމެންނަށް ލިބިގެންދާނެ އިޖްތިމާޢީ މަންފާތަކާ އަދި އިޤްތިޞާދީ މަންފާތައް ހަމަ ގުނާ އަދަދު ނުކުރެވޭހާ ހަމަ ގިނަގުނައޭ އަޅުގަނޑު ދެންނެވޭނީ. އަދި އެހެންކަމުން ހަމަ އަޅުގަނޑު މި ފުރުސަތުގަ މި ދެންނެވީމަ، އަޅުގަނޑު އެންމެ އިސް ވާޖިބެއް ގޮތުގަ އަޅުގަނޑު ދެކެނީ، އަޅުގަނޑަށް މި ފުރުސަތު އަޅުގަނޑަށް މި ލިބެނީ މާތް ﷲ ގެ ރަޙްމަތްފުޅާ އެކަލާނގެ މިންވަރުފުޅު. އެހެންނަމަވެސް ކޮންމެ ކަމެއްގަސް އަސްބާބުތަކެއް ސަބަބުތަކެއް އޮންނާނެ. އެހެންވީމަ އަޅުގަނޑުމެންގެ ވެރިން ޚާއްޞަކޮށް ދިވެހިރާއްޖޭގެ ސިންގާސަނާގެ މިއަދުގެ ލީޑަރެއްގެ މަގާމުގަ ހުންނެވި ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒަކީ އަޅުގަނޑުމެން ރަށުގެ އިރުމަތި ފަރާތުގަ ގޮނޑުދޮށުގަ ހުރެފަ ވަށަފަރު ރައްޔިތަކަށް ގޮވާލައިފިނަމަ އަޑުއިވޭ ފަށުގެ އެހާ ކާރީގަ އޮތް ރަށެއް. އެހެންވީމަ ރާއްޖޭގެ ވެރިކަން އެންމެ މަތީ ވެރިކަމަސް މިހާރު ހަމަ ދިވެހި ޤައުމިއްޔަތުގެ ކަމެއްގެ ގޮތުގަ އަދި އަޅުގަނޑުމެން ހަމަ މިތިބީ މިކަމުގެ ސަބަބުން ދިވެހި ސަރުކާރަށް ހަމަ އެއްބާރުލުން ލައިގެން އިނގޭތޯ. އަޅުގަނޑުމެންގެ ހަމަ ރައްޔިތުން އަތާ އަތު ގުޅުވާލައިގެން ހަމަ ކުރިއަށްދާން އަޅުގަނޑުމެން ތައްޔާރަށް. ނިންމާލުމުގެ ކުރިން އަޅުގަނޑު ހަމަ ދަންނަވަން އޮތީ ދިވެހިރާއްޖޭގެ ރައީސް އަޅުމެންގެ އަތޮޅަށާ އަދި މުޅި ދިވެހި ރާއްޖެ ތަރައްގީ ކުރުމަށްޓަކާ އެމަނިކުފާނުގެ ވިސްނުންފުޅާ ޙިކްމަތު ޢަމަލީގެ ސަބަބުން އަޅުމެން މި ގައުމަށް ވަރަށް ބޮޑު ރޯޝަން ކަމެއް އުޖާލާ ކަމެއް އަތުވެއްޖެ. އެހެންވީމަ އަޅުގަނޑުމެން ދިއްދޫ ރައްޔިތުން އަތޮޅު ރައްޔިތުން މިތިބީ ހާއްސަކޮށް އެމަނިކުފާނު ފަހަތްޕުޅުގައި. ދިއްދޫއަށް ލިބޭ ކޮންމެ ކުރިއެރުމަކީ ހާލިފް އަތޮޅުގެ ކޮންމެ ރައްޔިތެއް އެކަމުން މަންފާ ކުރާނެ ކުރިއެރުމެއް. އެހެންވީމަ މި ޖައިޝަމް އަޅުގަނޑާ މި ޕްލެޓްފޯމުން ބައްދަލުވެ އެއްފަހަރު ނަމަވެސް ފެނުނީމަ އަޅުގަނޑު ވަރަށް އުފާވެއްޖެ ހަގީގަތުގަ. މި ވަރަށް ހިތްހަމަޖެހުން ލިބިއްޖެ. އަދި ޖައިޝަމާއެކު ވަޑައިގެން އަޅުގަނޑަށް ތި ފެންނަ ހަމަ ޕްރެޒެންޓަރު އަޅުގަނޑު އެހާ ފެމިލިއާ ނޫނަސް ވާހަކައަކީ ހަމަ އެބޭފުޅާއަށްވެސް ހަމަ މިއަދުގެ ހޭދަވި ތަހުނިޔާ އާދެ އަޅުގަނޑު އިނގޭތޯ. ވަރަށް ވަރަށް ހިނިތުންވުމާއެކު އަޅުގަނޑުމެން ހަމަ ތިބޭފުޅުންނަށް މަރުޙަބާ ކިޔާ. ދެން ހާއްސަކޮށް ހަމަ މީރާސް މިކޮޅަށް ވަޑައިގެންނެވި އެޅުއްވިއިރު އަޅުމެންގެ ރަށާ ބެހޭގޮތުން މައުލޫމާތު އެއްކުރައްވާ ހެއްދެވުމަކީ އަޅުގަނޑު ދެކޭގޮތުން ވަރަށް ބޮޑު ކުރިއެރުމެއް. އާދެ، އަޅުގަނޑުގެ ދުޢާއަކީ ނިންމާލުމުގެ ކުރިން އަޅުމެންގެ މި ގައުމަކީ ކުރިއެރުމާ އުޖާލާކަން، އާދެ، އޭޝިޔާ ގައުމުތައް ތެރޭގަ ބަވަނަވެފާ ދުނިޔޭގަ ފުންނާބު އުސް ގައުމެއް ގޮތުގަ، ޚާއްޞަކޮށް ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ ފަހަތްޕުޅުގަ މި ގައުމުގެ ލީޑަރުން މަސައްކަތް ކުރައްވާ އާ ގައުމަކަށް އާ މަންޒިލަކަށް ބަދަލުވެގެން ދާނެ ގައުމެއް ގޮތުގަ މާތް ﷲ މިންވަރު ކުރެއްވުން. ތި ހުރިހާ ބޭފުޅުންނަށް ވަރަށް ބާއްޖަވެރި އުފާވެރި ދުވަހަކަށް އެދެން. އައްސަލާމު ޢަލައިކުމް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ ހަމަ.